పండు అంట్లు తోముతున్నావా? అమ్మ కోసం. ఓ, అందుకు అంట తోముతున్నావా? వస్తాననే. బాబా, ఇన్ని తోమేసినావా ఆల్రెడీ పక్కన? ఓ, వెరీ గుడ్ బాయ్ పండు. టర్న్ దిస్ సైడ్. సే హాయ్. పండు, ఎంత హెల్ప్ చేస్తున్నావు తెలుసా నువ్వు నాకు. చూడండి మా బాబు ఫస్ట్ టైం ఇది అంట్లు తోముతున్నాడు. ఎప్పుడంతా చిన్న స్పూను గ్లాసా ఇన్ని అంట్లు తోమ పెట్టేశాడు. వంట ఫినిష్ అయ్యాక పని ఉందని చెప్పానని నాకు హెల్ప్ చేస్తున్నాడు. థ్యాంక్ యూ సో మచ్ పండు. వెల్కమ్. బాయ్.